అందరికీ నమస్తే, వెల్కమ్ బ్యాక్ టు జాక్పాట్ జీవన్ యూట్యూబ్ ఛానల్. గైస్, ఈరోజు అయితే మీకు నేను నడివంక దగ్గర ఉన్న బ్రిడ్జ్ అయితే చూపించబోతున్నాను. పోయిన వీడియో లాస్ట్ వీడియోలో అయితే మీకు నేను టవర్ క్లాక్ బ్రిడ్జ్ ఏ విధంగా జరిగింది, ఎంతవరకు పనులు వచ్చాయనేది చూశారు కదా. ఇటుపక్క బ్యాక్ సైడ్ కూడా ఎంతవరకు పనులు వచ్చాయి ఏమనేది ఈ వీడియో ద్వారా చూసేయి. గైస్, మనం టవర్ క్లాక్ బ్రిడ్జ్ అటువైపు టవర్ క్లాక్ వైపు చూసుకున్నా, మరి అలాగే నడివంక దగ్గర మనం చూసుకున్నట్టయితే ఆల్మోస్ట్ ఆల్ బ్రిడ్జ్ అనేది అటుపక్క కావచ్చు ఇటుపక్క కావచ్చు కంప్లీట్ అయితే అయిందనమాట. అండ్ అలాగే మనకు వచ్చేసి ఇటుపక్క అయితే కొత్తగా అయితే లైట్స్ అనేవి ఏర్పాటు చేశారు. అక్కడ మనం టవర్ క్లాక్ దగ్గర చూసుకుంటే అటుపక్క కూడా తార్ రోడ్ వేశారు, ఇటుపక్క కూడా 2 sides తార్ రోడ్ అనేది వేశారు. అటుపక్క అయితే లెఫ్ట్ సైడ్ అయితే ఇంకా సిమెంట్ రోడ్డు మాత్రమే వేశారనమాట. రైల్వే ట్రాక్ పైన కూడా గ్రిడర్స్ అనేవి లాంచ్ చేసి ఐరన్ గ్రిడర్స్, దాని మీద సగం వరకు అయితే సిమెంట్ రోడ్ అనేది వేశారు. అది కూడా ఆ విజువల్స్ కూడా ఇప్పుడు మీరు చూడబోతున్నారు. ఈ బ్రిడ్జ్ అంతా కూడా 310 కోట్ల రూపాయలతో అయితే కాంట్రాక్ట్ అనేది ఎస్ఆర్సి కన్స్ట్రక్షన్స్ వాళ్ళు అయితే తీసుకున్నారు. ఈ బ్రిడ్జ్ ఓపెన్ అవడానికి దాదాపుగా నెల లేదా 2 నెలల సమయం అయితే పట్టచ్చు. అతి త్వరలోనే మనమంతా కూడా ఈ బ్రిడ్జ్ మీద అయితే ప్రయాణిస్తాం. ఈ బ్రిడ్జ్ రెడీ అయిన తర్వాత మన అనంతపురంలో ట్రాఫిక్ సమస్య అనేది పూర్తిగా తగ్గిపోతుంది. ఈ బ్రిడ్జ్ వచ్చేసి నేషనల్ హైవే 42 అనంతపూర్ అర్బన్ లింక్ అన్నమాట. మనం టవర్ క్లాక్ దగ్గర ఎక్కితే ఇక్కడ నడివంక దగ్గర దిగుతాం, నడివంక దగ్గర ఎక్కితే టవర్ క్లాక్ దగ్గర అయితే దిగుతాం. మనం ఒకసారి బ్రిడ్జ్ కింద చూసుకుంటే ఇక్కడ పీటీసీ గ్రౌండ్ దగ్గర కూడా తార్ రోడ్ అనేది వేశారు. ఇక రైల్వే ట్రాక్ పైన కూడా సిమెంట్ రోడ్ అనేది వేశారు. ఈ సిమెంట్ రోడ్డు తయారైపోయి దీని మీద కూడా మ్యాట్లన్నీ వేసి మొత్తం అంతా కూడా ఒకసారి అయితే తార్ రోడ్ అనేది వేసేస్తారు. ఇక వేసిన తర్వాత అయితే ఈ బ్రిడ్జ్ మీద అనుమతిస్తారనమాట మనమంతా కూడా ప్రయాణించడానికి. ఈ బ్రిడ్జ్ ఓపెనింగ్కి కూడా సీఎం వైఎస్ జగన్ గారు అయితే వస్తారని కొంతమంది చెప్తున్నారు. ఇంకా అఫీషియల్గా ఎటువంటి అనౌన్స్మెంట్ అయితే లేదు. నాకు కొంతమంది చెప్పిన మాట అయితే మీకు తెలియజేస్తున్నాను. ఇక మనం చూసుకుంటే ప్రెసెంట్ అయితే నీళ్ళు అనేవి వదిలేరనమాట బ్రిడ్జ్ స్టాండర్డ్గా ఉండడానికి. తర్వాత అయితే మ్యాట్లు అనేవి పరుస్తారు. మ్యాట్లు అన్ని పరిచిన తర్వాత అయితే తార్ రోడ్ అనేది వేస్తారు. ఇది చాలా పెద్ద బ్రిడ్జ్ అనమాట, దాదాపుగా 4-way బ్రిడ్జ్. ఈ బ్రిడ్జ్ అయితే అతి త్వరలోనే రెడీ కాబోతుంది. దాదాపుగా మనం చెప్పుకున్నట్టయితే 90% పనులు అనేవి కంప్లీట్ అయ్యాయి. అతి త్వరలోనే మనమంతా కూడా ఈ బ్రిడ్జ్ మీద అయితే ప్రయాణిస్తాం. మనకు బ్రిడ్జ్ కింద కూడా సబ్వే అయితే ఏర్పాటు చేస్తున్నారు. ఈ బ్రిడ్జ్ తయారైన తర్వాత మనమంతా ప్రయాణించిన తర్వాత క్రెడిట్ అంతా కూడా ఎస్ఆర్సి కన్స్ట్రక్షన్స్కే. చూసారా ఫ్రెండ్స్, ఇదే అనమాట ఈరోజు అప్డేట్. అయితే మనకు టవర్ క్లాక్ పోయిన వీడియోలో అయితే ఎవరైనా చూడని వాళ్ళు ఉంటే డిస్క్రిప్షన్ లింక్ పెడతాను, ఆ వీడియో కూడా చూసేయండి. ఇప్పుడు నడివంక ఫస్ట్ రోడ్ దగ్గర అయితే బ్రిడ్జ్ పనులు కూడా ఆల్మోస్ట్ ఆల్ అయితే వచ్చేసాయి. చూసారు ఫ్రెండ్స్, ఇదే అనమాట ఈరోజు వీడియో అయితే. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్ టు జాక్పాట్ జీవన్ యూట్యూబ్ ఛానల్. Sorry, it's DJ.